근데 나 적응됐어 이제. 며칠 같이 있었더니 아 맞지. 무슨 올리고 이러고 자고 있는데 꿈에서 공사를 막 너무 하니까 다다다다 이러면서 제 팔이 너무 저려서 했는데 정국이 얼굴이 드릴을 자꾸 제기해서 근데 자기 베개를 놔두고 왜 자꾸 여기 올라서 자지? 제가 일어나서 얼굴만 밀고 다시 자면 또 얼굴이 여기 있고 예 아주 왜 그런지 모르겠어. 아주 고통스러운 기억이 있어요.